بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މިއަދު އަނެއްކާ ގާސިމް ސާރ ތިކުދިންނާއެކުގަ މި ބައްދަލުކޮށްލީ އިސްލާމީ ތަރުބިޔަތު ގްރޭޑް 10ގެ ދަރިވަރުންގެ ފޮތުގަ ހިމެނޭ ފިލާވަޅެއް ކަމުގައިވާ އިސްލާމީ ޙަޟާރާތުގެ މުހިއްމު ބައެއް ރަށްތައް ދޭއް. މި ސުރުޚީގެ ދަށުން އައިސްފައިވާ ފިލާވަޅުތަކުގެ ތެރެއިން ދެ ރަށަކާ ބެހޭ މަޢުލޫމާތު ތި ދަރިވަރުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. މިއަދުގެ ފިލާވަޅު ނިމިގެން ދާއިރު ތި ދަރިވަރުންނަށް ހަތަރު މަޤްޞަދެއް އިރާދަފުޅު ކުރެއްވިޔާ ޙާޞިލުވެގެން ދާނެ. އޭގެ ތެރޭގެ އެންމެ ފުރަތަމަ ކަމަކީ، އިސްލާމީ ޙަޟާރީ މަރުކަޒުތަކުގެ ތެރެއިން ބަޣުދާދު އަދި އަންދަލުސާ ބެހޭ މަޢުލޫމާތު ތި ދަރިވަރުންނަށް އެނގޭނެ. ދެވަނަ ކަމެއްގެ ގޮތުގަ ސާރ ފާހަގަކޮށްލާނީ، އެ ރަށްތައް އޮތް ތަނާ އަދި އެ ރަށްތައް ފަތަޙަ ކުރެވުނު ދުވަސްވަރު ތި ދަރިވަރުންނަށް އެނގޭނެ. ތިންވަނަ ކަމަކަށް ތިކުދިން ސާޔާއެކުގަ އުނގެނޭނީ، އީރާގުގެ ބަޣުދާދާ އަދި އަންދަލުސްގަ ހުރި އިސްލާމީ ފަންނުވެރިކަމާ އީޖާދުތައް ރަމްޒުކޮށްދޭ ބައެއް މިސާލުތައް. އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ ސާރ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ދެރަށުން ފާހަގަކޮށްލެވޭ ޢިލްމުވެރިންނަކީ ކޮބާކަން ތި ދަރިވަރުންނަށް އެނގިގެން ދާނޭކަން. އެންމެ ފުރަތަމަ ހިނގާ ދޯ ބަޣުދާދާ ބެހޭ މަޢުލޫމާތު މިއަދު އަހަރުމެން ކިޔަވާލަމާ. ދެން ތިކުދިން ހަނދާން ބަހައްޓާތި، ބަޣުދާދަކީ އިސްލާމީ ތާރީޚާއި ޙަޟާރާތު ޔުނިޓުގެ ފުރަތަމަ ފިލާވަޅުގަ ހިމެނޭ ރަށެއް. މިއަދުގެ ފިލާވަޅުގަ އެންމެ ފުރަތަމަ ސާރ ތިކުދިންނާއެކުގަ ހިއްސާކޮށްލާނީ އީރާގުގެ ބަޣުދާދާ ބެހޭ މަޢުލޫމާތު. ދުނިޔޭގެ ޗާޓަށް ބަލާލައިފި ކަމުގަ ވާނަމަ، އީރާގު މި ހިމެނެނީ މެދުއިރުމަތީ ސަރަހައްދުގެ ގައުމެއްގެ ގޮތުގަ. އެހެންވެ އެއްފަރާތުން ސޫރިޔާ، އީރާގުގެ އުތުރު ފަރާތަށް ބަލާފި ކަމުގަ ވާނަމަ ތުރުކީވިލާތް، އަދި އީރާގުގެ އިރުމަތީ ފަރާތުން އީރާން، އީރާގުގެ ދެކުނު ފަރާތުން ސައުދީ އަރަބިޔާ އިންވެގެން. އެހެންވެ އީރާގު މި އޮންނަނީ އިސްލާމީ އަރަބި ގައުމުތަކެއްގެ މެދުގަ. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން މަޢުލޫމާތު އެއްކުރަމުން ދާނީ އީރާގުގެ ބަޣުދާދާ ބެހޭ ގޮތުން. މިހާރު ތިކުދިންނަށް މި ފެންނަ ޗާޓުގެ އެއްވެސް ކުއްޖަކަށް ބަޣުދާދު ފާހަގަ ކުރެވެން އެބައިންތަ؟ ހުރިހާ ދަރިވަރުން ޗާޓުގަ ހުރި ނަންތަކަށް ވަރަށް ރަނގަޅަށް ބަލާލާފަ އަޅެ ސާޔަށް ބަޣުދާދު ފާހަގަކޮށްލަ ދީބަލަ. މީނި ދޯ؟ މިހާރު ތިކުދިންނަށް ރަތްކުލައިގަ މި ފެންނަނީ މި ބަޣުދާދު. ހުރިހާ ކުދިންނަށް ފާހަގަ ކުރެވިއްޖެ ދޯ؟ އީރާގުގެ ޗާޓުގެ ތެރެއިން މިހާރު ތިކުދިންނަށް ބަޣުދާދު ފެންނާނީ މިގޮތަށް. މި ފެންނަނީ ދޯ؟ މިގޮތަށް ފެންނާނީ. ދެން އެހެން ނަމަވެސް ބަޣުދާދު އެންމެ ފުރަތަމަ ބިނާކުރެވުނު އިރުގަ ބަޣުދާދު އޮންނާނީކީ މިގޮތަކަށް ނޫން، ވަރަށް ރީތި ބައްޓަމަކަށް އޮންނާނީ. އަދި ފަހުން ދައްކާލާނަން އިނގޭ ހުރިހާ ކުދިންނަށް. ދެން ހަމަ މިއާއެކު ތިކުދިންގެ ސިކުނޑީގަ ބާންދަންވީ އަނެއްކަމަކީ ބަޣުދާދަކީ މިހާރުވެސް އީރާގުގެ ވެރިރަށް. މިހާރުވެސް އީރާގުގެ ވެރިކަން ކުރާ ރަށަކީ ހަމަ ބަޣުދާދުކަން އިނގޭ. އެއީ ވަރަށް މުހިއްމު މަޢުލޫމާތެއް. މި މަޢުލޫމާތު ތިކުދިންގެ ސިކުނޑީގަ ރައްކާކޮށްފަ ބަހައްޓާތި. މީ ބަޣުދާދުގެ ތަންކޮޅެއް ފަހުގެ މަންޒަރުތައް ދައްކުވާދޭ ފޮޓޯއެއް. ހަމަ އެއާއެކުގަ އަދި އެހެން ފޮޓޯއެއް ތިކުދިންނަށް އެބަ ދައްކާލަން. ކޮބާ ހުރިހާ ކުދިންނަށް މި ފޮޓޯ ފެނޭތަ؟ މި ފޮޓޯއިން ތި ދަރިވަރުންނަށް ބަޣުދާދު ތަރައްގީވެފައިވާ މިންވަރު ފާހަގަ ކުރެވޭނެ. އަދި އޭގެ އިތުރުން ރޭގަނޑު ބަޣުދާދަށް ބަލާލާފި ކަމުގަ ވާނަމަ، މިފަދަ ރީތި އެތައް މަންޒަރުތަކެއް ތި ދަރިވަރުންނަށް ބަޣުދާދުން އަސްލުގަ ފެނިގެންދާނެ. މި ޗާޓުގަ މި ފެންނަނީ ނުދޯ އެތެރޭގަ ފެންނަ ވަށްބުރެއް؟ ކޮބާ ހުރިހާ ދަރިވަރުންނަށް ފެނޭތަ؟ ހުރިހާ ކުދިންނަށް ވެސް ފެނޭ ދޯ އެބަ؟ މި ވަށްބުރަކީ މީ ބަޣުދާދު އެންމެ ފުރަތަމަ ބިނާކުރަން ފެށުނު އިރުގަ ބަޣުދާދު އޮންނާނެ ގޮތް. މިހާރު މިއަދުގެ ފިލާވަޅުގަ ބަޣުދާދުގެ ވާހަކަ ދައްކާއިރު ތިކުދިންނަށް އެނގެންވާނެ ދޯ ބަޣުދާދު ބިނާކުރެއްވީ ކޮން ބޭކަލެއްކަން. އެހެންނު ވާނީ؟ ކޮން ބޭކަލެއް ބަޣުދާދު ބިނާކުރެއްވީ؟ ކޮން ދުވަސްވަރެއްގަ؟ ޢައްބާސީ ޚިލާފަތުގެ ދުވަސްވަރު ޢައްބާސީންގެ ދެވަނަ ޚަލީފާ ކަމުގައިވާ އަބޫ ޖައުފަރުލް މަންޞޫރު އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ބިނާކުރެވިގެން ދިޔަ ރަށެއް ބަޣުދާދަކީ ދޯ؟ އެއީ ހިޖުރައިން ކިތައް ވަނަ އަހަރު؟ ހިޖުރައިން 45 ވަނަ އަހަރު ބިނާކުރަން ފެށުނީ، މަސައްކަތް ނިންމާލެވުނީ ހިޖުރައިން 149 ވަނަ އަހަރު. ބުނަންތަ ވާހަކައެއް އަދި؟ ތިކުދިން ޖެހޭނެ އިނގޭ މީލާދީ ތާރީޚުތައް ވެސް ދަސްކުރަން. އެހެންވީމަ މީލާދީ ތާރީޚާ އެއްކޮށް ކިޔާލަމާ، ބަޣުދާދު ބިނާކުރަން ފެށުނީ ހިޖުރައިން 145 ވަނަ އަހަރު. އެއީ މީލާދީ ގޮތުން 762ގަ. ބަޣުދާދު ބިނާކޮށް ނިމުނީ ހިޖުރައިން 149 ވަނަ އަހަރު. އެއީ މީލާދީ ގޮތުން ބަލާފި ކަމުގަ ވާނަމަ 766 ދޯ؟ ބަރާބަރު. ދެން ހަމަ މިއާއެކުގަ ބަޣުދާދު ބިނާކުރެވިފައިވާ ސަރަހައްދަށް ބަލާލާއިރުގަ ބަޣުދާދު ބިނާކުރެވިފަ މިވަނީ ދިޖުލަތު ކޯރުގެ ހުޅަނގު އައްސޭރި ފަށުގަ ވަށްބުރަކަށް ވާގޮތަށް ބިނާކުރެވިފައިވާ ރަށެއް މި ރަށަކީ. އިނގޭ؟ މިހާރު ތިކުދިންނަށް މި ދައްކާލަނީ، މިހާރު ތިކުދިންނަށް ދިޖުލަތު ކޯރު ފެނިގެން ދާނެ ގޮތް. އަދި އެއް ފޮޓޯ ދައްކާލާނަން އިނގޭ؟ ބަލައްޗޭ. ވަރަށް ރީތި ދޯ؟ ކޯރުގެ މަތިން ފާލަން ނުވަތަ ބްރިޖް އަޅާލާފަ ތިކުދިންނަށް ފެންނާނެ މާލެ ހުޅުމާލޭ ބްރިޖް. އެކަހަލަ ބްރިޖެއް އަޅާފަ މަތި ކޯރުގެ އެއްފަރާތުން އަނެއްފަރާތަށް ހުރަސް ކުރުމަށްޓަކާ. ދިޖުލަތު ކޯރަކީ އޭގެ ޒާތުގަ ހަމަ ވަރަށް ފުޅާ ކޯރެއް އިނގޭ ކުދިންނޭ. ބަޣުދާދު ބިނާކުރެވިފައިވާ ގޮތަށް ބަލާލާއިރުގަ، ބަޣުދާދުގެ މެދުތެރޭގަ ޚަލީފާގެ ގަނޑުވަރު އަދި ގަނޑުވަރާ އިންވެގެން ހުކުރު މިސްކިތް ބިނާކުރެވިފައިވޭ. މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ ބަޣުދާދު އޭގެ ޒާތުގަ ބިނާކުރެވިފައިވާ ގޮތުގެ ޗާޓެއް. މި ބަޣުދާދު ބިނާކުރެވިފައިވާ ގޮތް ރަށުގެ ބޭރުން ޚަންދަގު ކޮނެވިފައިވޭ. މި ޚަންދަގަކީ 16 މީޓަރުގެ ފުޅާ މިނުގެ ޚަންދަގެއް. އެހެންވީމަ ޚަންދަގު ހުރަސްކޮށްފަ އެތެރެއަށް ބަޔަކަށް އަރައިގެނެއް ނުދެވޭނެ. ހަމަ އެއާއެކުގަ ރަށުގެ ދިފާއީ ނިޒާމެއްގެ ގޮތުގަ ދެ ފާރު ރާނާފަވޭ. މި ފެންނަނީ ބޭރުން ރާނާފައިވާ ފާރު. އަދި އޭގެ އެތެރެއިން ތިކުދިންނަށް މިހާރު މީނީ ނުދޯ މި އެތެރެ ފާރު. ބުނެވޭ ގޮތުގަ އެތެރެ ފާރުގެ އުސްމިނުގަ 35 މުން ހުންނާނެ. އުސްމިނުގަ 35 މުން. އެއީ ފޫޓުން ބަލާފި ކަމުގަ ވާނަމަ ގާތްގަނޑަކަށް 52 ފޫޓު ދޯ. ބޭރު ފާރުގަ 30 މުން ހުންނަ ކަމަށްވޭ. އެހެންވީމަ ދެ ފާރުގެ އުސްމިން ފުދޭވަރަކަށް އުސްވާނެތާ. ދެން ތިކުދިންނަށް އެތެރެ މި ފެންނަނީ ނުދޯ މި ބަޣުދާދުގަ އިމާރާތްކޮށްފައިވާ އިމާރާތްތައް ދައްކުވާދޭ ބައި. ބަޣުދާދުގެ މެދުތެރެއިން ތިކުދިންނަށް މި ފެންނަނީ މި ޚަލީފާގެ ގަނޑުވަރާއި މިސްކިތް. މި ގަނޑުވަރު. ގަނޑުވަރުގެ މަތީގަ ފެހިކުލައިގެ ބޮޑު ގުއްބެއް ބިނާކުރެވިފައިވޭ. މި ގުއްބުގެ އުސްމިނުގަ 80 މުން ހުންނާނެ ކަމަށްވޭ. އެހެން 80 މުން އެއީ ވަރަށް އުސް އިނގޭ. ދެން މީގެ އިތުރުން އަދި ތިކުދިން ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް ސޯ ބުނެލަދޭނަން. ތިކުދިންނަށް ފެންނާނެ ހަތަރު ދޮރޯށި މި ފެންނަނީ އިނގޭ. މި ހަތަރު ދޮރޯއްޓަށް ވަނީ ނަން ވެސް ދެއްވާފަ. މީގެ ތެރޭގަ ހުޅަނގު ދެކުނު ފަރާތުގައިވާ ދޮރޯއްޓަކީ އެއީ ކޫފާ ދޮރޯށި، އިރު ދެކުނު ފަރާތުގައިވާ ދޮރޯއްޓަކީ ބަސަރާ ދޮރޯށި، އިރު އުތުރު ފަރާތުގައިވާ ދޮރޯއްޓަށް މި ކިޔަނީ ޚުރާސާނު ދޮރޯށި، އަދި ރަށުގެ ހުޅަނގު އުތުރު ފަރާތުގައިވާ ދޮރޯއްޓަށް މި ކިޔަނީ ޝާމު ދޮރޯށި. އެހެން މި ހަތަރު ދޮރޯއްޓަށް ހަތަރު ނަން ވެސް ދީފަ ވަނީ. މިހާރު ތިކުދިންނަށް މި ކިޔާލެވުނު މައުލޫމާތުން އެސްއެސްސީ އިމްތިހާނުގަ މައުލޫމާތުގެ ސުވާލު ވެސް، ދޭހައިގެ ސުވާލު ވެސް ދެވިދާނެ، އަދި ބޭނުން ކުރުމުގެ ސުވާލު ވެސް ދެވިދާނެ. އެހެންވީމަ މިހާ ހިސާބުން ސޯ ދައްކާލާނަން މައުލޫމާތުގެ ސުވާލު ދެވިދާނެ ގޮތުގެ މިސާލެއް އިނގޭ. މިސާލަކަށް ބަލާފިޔާ މިގޮތަށް ތިކުދިންނަށް އެސްއެސްސީ އިމްތިހާނުގަ ސުވާލު ދެވިދާނެ. އެހެންވީމަ މި ސުވާލުތައް ތިކުދިން ނޯޓު ކޮށްލާފަ ބަހައްޓާތި އިނގޭ. ފިލާވަޅުގެ ތަންކޮޅެއް ކުރީގަ ތިކުދިން ގާތުގަ ސޯ ބުނީމެއްނު ދޯ، ޢައްބާސީ ދެވަނަ ޚަލީފާ އަބޫ ޖައުފަރުލް މަންޞޫރުގެ ދުވަސްވަރުގަ ބަޣުދާދު ބިނާކުރަން ފެށުނީ ހިޖުރައިން 145 ވަނަ އަހަރުގައޭ. އެހެންނު؟ މި ރަށުގެ މަސައްކަތް ނިމިފަ ވަނީ ހިޖުރައިން 149 ވަނަ އަހަރު. ދެން މިތާގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ހިޖުރައިން 149 ވަނަ އަހަރު ބަޣުދާދު ބިނާކޮށް ނިމުމާއެކުގަ، ޢައްބާސީ ޚަލީފާއިން އިރާގުގެ ވެރިރަށެއްގެ ގޮތުގަ ހަމަޖެއްސެވީ ބަޣުދާދު. އަދި ހަމަ އެއާއެކުގަ ޢައްބާސީން ވެރިކަން ކުރާ ރަށެއްގެ ގޮތުގަ ވެސް ހަމަޖެހިގެން ދިޔައީ އިރާގުގެ ބަޣުދާދު. ޢައްބާސީ ވެރިރަށެއްގެ ގޮތުގަ ބަޣުދާދު ހަމަޖެހިގެން ދިޔުމަށް ފަހުގަ، ބަޣުދާދަކީ ޢިލްމީ ގޮތުން ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ރަށެއްގެ ގޮތުގަ އިސްލާމީ ތާރީޚުގަ ލިޔެވިގެން ވަނީ. ޢައްބާސީ ދައުލަތުގެ ގިނަ ޚަލީފާއިންނަކީ ޢިލްމަށް ވަރަށް ބޮޑަށް ލޯބި ކުރެއްވި ޚަލީފާއިންތަކެއް. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޢައްބާސީ ޚިލާފަތުގެ ތެރޭގަ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުން މީހުން ބަޣުދާދަށް ޖަމާވި. މިގޮތުން އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެނީ އަލް މަހުދީގެ ދުވަސްވަރު ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުން ތަފާތު ނަސްލުތަކުގެ މީހުން އިރާގުގެ ބަޣުދާދަށް ހިޖުރަކޮށްފައިވޭ. މީގެ ތެރޭގަ ދޮންމީހުންނާ ކަޅުމީހުން ވެސް އަދި ތަފާތު ގައުމުތަކަށް ނިސްބަތްވާ މީހުން ވެސް ހިމެނޭ. މިގޮތަށް ޖަމާވި މީހުންނަށް އެއްވެސް ތަފާތުކުރުމެއް ނެތި ތަޢުލީމު އުނގެނުމުގެ ފުރުޞަތު ބަޣުދާދުގަ ހުޅުވާލެވިފައިވޭ. މިހާރު ތިކުދިންނަށް މިފެންނަ ފޮޓޯގަ ޢައްބާސީ ޚަލީފާއިންގެ ދުވަސްވަރު ޢިލްމު ފެތުރުމަށްޓަކާ ކުރެވިފައިވާ މަސައްކަތްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ކަންތައްތަކެއް ތިކުދިންނަށް ފެނިގެންދާނެ. މިސާލަކަށް މިތަނަށް ބަލާފި ކަމުގަ ވާނަމަ، ޢިލްމު އުނގެނޭ މަންޒަރު ފެނިގެންދާނެ. ހަމަ އެގޮތަށް މިތަނަށް ބަލާފި ކަމުގަ ވާނަމަ، އެއްބަޔަކު އަނެއްބަޔަކާ މައުލޫމާތު ހިއްސާ ކުރުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ބުނެދިނުމާ، ޢިލްމު ލިޔުމުގެ މަސައްކަތް ކުރެވެމުންދާ މަންޒަރު ފެންނާނެ. އެހެންވީމަ އެއްބަޔަކު އަނެއްބަޔަކާ ސުވާލުކޮށް، އެއްމީހުންގެ ފަރާތުން އަނެއްބަޔަކު މައުލޫމާތު ލިޔެ ރައްކާ ކުރެވެމުން ދިޔަ. ހަމަ އެހެންމެ ތަފާތު މައުލޫމާތު އުނގެނުމަށްޓަކާ ތަފާތު ދާއިރާގެ މަސައްކަތްތައް ކުރެވިފައިވޭ. ފޮތް ލިޔުމާ ފޮތް ރައްކާ ކުރުމުގެ، މާނަޔަކީ ލައިބްރަރީގެ ހިދުމަތްތައް ވެސް ދެވުނު. މި ފޮޓޯއިން ތި ދަރިވަރުންނަށް ޢައްބާސީ ޚަލީފާއިން ޢިލްމަށްޓަކާ ކޮށްދެއްވި ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ސިފަވެގެންދާނެ. ތިކުދިން މިހާރު ހަނދާން އެބަހުރިތަ ބަޣުދާދު ބިނާ ކުރެވުމުގެ މަސައްކަތް ފެއްޓެވި ކޮން ބޭކަލެއްކަން؟ ކޮން ބޭކަލެއް؟ އަބޫ ޖައުފަރު އަލް މަންޞޫރު ދޯ؟ އާ، ރަނގަޅު. އަބޫ ޖައުފަރު އަލް މަންޞޫރުގެ ފަހުން ޢައްބާސީ ޚަލީފާއިންގެ ގޮތުގަ ވަޑައިގެންނެވި ބޭކަލުންގެ ތެރެއިން ޚަލީފާ ހާރޫން ރަޝީދަކީ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ބޭކަލެއް. ހާރޫން ރަޝީދުގެ ދުވަސްވަރުގަ ބައިތުލް ޙިކުމާގެ ނަމުގަ ފުރަތަމަ ފަހަރަށް އިސްލާމީ ކުތުބުޚާނާއެއް ދުނިޔޭގަ ބިނާކުރެވުނީ ވެސް އީރާގުގެ ބަޣުދާދުގަ. މި ކުތުބުޚާނާއަށް ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުން ތަފާތު ބަސްބަހުން ލިޔެފައިވާ ފޮތްތައް ޖަމާކުރެވުނު. އަދި މީގެ އިތުރުން ކަރުދާސް އުފައްދާ ކާރުޚާނާއެއް ވެސް އީރާގުގެ ބަޣުދާދުގަ އުފެއްދި. މި ކާރުޚާނާއިން ކަރުދާސް އުފައްދާ މީސްތަކުންނަށް ކަރުދާސް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާދެއްވާފައިވޭ. މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ ބައިތުލް ޙިކުމާގެ ފޮޓޯއެއް. ދެން މިއާއެކުގަ ތިކުދިން ހަނދާން ކުރަންޖެހޭ އަނެއް ކަމަކީ، ޚަލީފާ މައުމޫނު ރަޝީދުގެ ދުވަސްވަރުގަ ބައިތުލް ޙިކުމާޔާ ގުޅުވައިގެން ޖާމިޢާ ބައިތުލް ޙިކުމާގެ ނަމުގަ ބައެއް އުފެއްދެވި. ޖާމިޢާ ބައިތުލް ޙިކުމާގަ ފޮތް ތަރުޖަމާ ކުރުމުގެ މަސައްކަތް ވަރަށް ފުޅާ ދާއިރާގަ ކުރެވިގެން ދިޔަ ކަމަށް ވަނީ. އަދި ހަމަ އެހެންމެ ސިރިޔާނީ ބަހާ، ފާރިސީ ބަހާ، ޔޫނާނީ ބަހުން ލިޔެފަ ހުރި ފޮތްތައް ޢަރަބި ބަހަށް ތަރުޖަމާ ކުރެވުނު. މިގޮތަށް ފޮތް ތަރުޖަމާ ކުރުމުގެ ބޭނުމަކީ ތަފާތު އެހެނިހެން ބަސްތަކުން ލިޔެފައިވާ މަޢުލޫމާތު އީރާގުގެ ރައްޔިތުންނަށާ އަދި އީރާގަށް ތަޢުލީމު ހޯދުމަށްޓަކާ ނުވަތަ ޢިލްމު އުނގެނުމަށްޓަކާ ހިޖުރަކޮށްފައިވާ ފަރާތްތަކަށް އެ މަޢުލޫމާތު ފަސޭހަކަމާއެކުގަ ލިބޭނެ އިންތިޒާމެއް ހަމަޖައްސަދިނުން. މިސާލަކަށް ތިކުދިން ބަލާލަ، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަކީ އިނގިރޭސި ބަސް ނުވަތަ ޢަރަބި ބަސް އެނގޭ މީހުންނެއް ނޫން. އެކަމަކު، އިސްލާމީ ތަޢުލީމުގެ ގިނަ ފޮތްތައް ލިޔެވިފާ މިހުރީ ޢަރަބި ބަހުން، ދެން އިނގިރޭސި ބަހުން. އެހެންވީމަ، ޢަރަބި ބަހުންނާ އިނގިރޭސި ބަހުން ހުރި ފޮތްތައް ރާއްޖެއަށް ގެނެސް، އެ ފޮތްތައް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރެވިއްޖެ ކަމުގަ ވާ ނަމަ، ދިވެހި ރާއްޖޭގެ ވަރަށް ގިނަ މީހުންނަކީ ޢިލްމީ މީހުންނަށް ވެގެންދާނެ. ވަރަށް ގިނަ މީހުންނަށް އިސްލާމް ދީނާ ބެހޭ ޞައްޙަ މަޢުލޫމާތު ލިބިގެންދާނެ. އެހެންވީމަ، އީރާގުގެ ބަޣުދާދުގެ ވާހަކަ ދައްކާއިރުގަ، ބަޣުދާދަށް ތަފާތު ބަސްބަހުން ލިޔެފަ ފޮތްތައް ޖަމާކުރެވި، ލައިބްރަރީތައް ބިނާކުރެވި، ފޮތް ތަރުޖަމާ ކުރެވުމުގެ މަސައްކަތުގެ ވާހަކަ ފިލާވަޅުގެ ތެރެއިން އަހަރުމެން ދަސްކުރަމުން ދާއިރުގަ، ތިކުދިންނަށް މިތަނުން ބޭނުން ކުރުމުގެ ސުވާލެއް ފަހަރެއްގަ ދީފާނެ. އީރާގުގެ ބަޣުދާދޭ އެއްގޮތަށް ދިވެހި ރާއްޖޭގަވެސް އިސްލާމީ ތަޢުލީމު ކުރިއެރުވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް ލިޔާށޭ. އެހެންވެއްޖެ ތިކުދިންނަށް ލިޔެވިދާނެ، ތަފާތު ބަސްބަހުން ލިޔެފައިވާ ފޮތްތައް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރުން މިގޮތަށް ބުނެވިދާނެ. އެއީ ދިވެހި ބަހަށް ތަރުޖަމާ ކުރުމަކީ ދިވެހި ރާއްޖޭގަ އިސްލާމީ ތަޢުލީމު އިތުރަށް ފުޅާވެގެން ދާނެ ކަމެއް. ދެން މީގެ އިތުރުން އަދި އެއްކަމެއް ތިކުދިންނަށް ހަމަ ފާހަގަކޮށްލަދޭން ބޭނުންވޭ. އެއީ ޢައްބާސީ ޚަލީފާއިން އީރާގުގެ ބަޣުދާދުގަ ޢިލްމު ފެތުރުމަށްޓަކާ އަދި ވަރަށް ޚާއްޞަ ކަމެއް ކުރައްވާފަވޭ. އެއީ ފޮތް ތަރުޖަމާ ކުރާ މީހުންނަށާ ފޮތް ލިޔާ މީހުންނަށް އިނާމު ދިން. މީގެ ތެރޭގަ ލިޔާ ފޮތުގެ ބަރުދަނަށް ރަން ދިނުން ކަހަލަ ކަންތައްތައް ހިމެނޭ. ހަމަ މިގޮތަށް ފޮތް ލިޔާ މީހުންނަށް އުޖޫރަ ދިނުން ނުވަތަ މުސާރައެއް ދިނުން، ފޮތް ލިޔާ މީހުންނަށް އިނާމު ދިނުން، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިފައިވޭ. ބޭނުމަކީ ކޮބާ؟ އެއީ ޢިލްމު ފެތުރުން. ލިޔެގެން ޢިލްމު ރައްކާ ކުރެވުނީމާ، އެ ޢިލްމު ނުވަތަ އެ މަޢުލޫމާތު ގިނަ ދުވަހަށް ދެމި ހުންނާނެ، ގިނަ ބަޔަކަށް ބޭނުން ކުރަން ލިބޭނެ. އެހެންވީމަ މީ ހަގީގަތުގަ އަހަރުމެން ވެސް ހަމަ ކުރަން ވަރަށް މުހިއްމު ކަމެއް ދޯ؟ ތަރުޖަމާ ކުރާ މީހުންނަށް މިސާލަކަށް އިނާމު ދިނުން، ތަރުޖަމާ ކުރާ މީހުންނަށް ޢައްބާސީ ޚިލާފަތުގެ ވެރިން ޢަމަލު ކުރެވި ފަދައިން ލިޔުމަށް ބޭނުންވާ ވަސީލަތްތައް ހިލޭ ލިބޭނެ ގޮތެއް ހަމަޖެއްސުން. ފޮތް ލިޔާ މީހުންނަށް އެ މަސައްކަތް ކުރުމަށްޓަކާ ތިބެވޭނެ އިންތިޒާމެއް ނުވަތަ ތިބޭނެ ތަނެއް ހަމަޖައްސަދިނުން. މީ ވަރަށް މުހިއްމު ކަންތައް. އެހެންވީމަ ޢައްބާސީ ޚިލާފަތު ކުރިއަރާ ދިޔައީ، ޢައްބާސީ ޚަލީފާއިން އިސްލާމީ ޙަޟާރާތު ކުރިއެރުވުމަށްޓަކާ ގެންގުޅުއްވި ހަރުދަނާ އުސޫލުތަކުގެ ސަބަބުން. އެހެންވީމަ ފިލާވަޅުގަ ފޮތް ލިޔުމުގެ ވާހަކަ، ތަރުޖަމާ ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ، ތިކުދިންނަށް އަދި އެނގެން އެބަ ޖެހޭ އީރާގުގަ، އީރާގުން އުފެދިގެން އާ ޢިލްމުވެރިންނަކީ ކޮބާކަން ވެސް. އެހެން ނުވާނެ. އެ ހުރިހާ މަޢުލޫމާތެއް ޖެހޭނެތާ މިއަދު ކިޔަވަން ދޯ؟ އީރާގުން އުފެދުނު ޢިލްމުވެރިންނަށް ބަލާލާއިރުގަ، އެންމެ ފުރަތަމަ ޙަދީޘް ޢިލްމުގެ ވާހަކަ ދައްކާލަމާ ހިނގާ ދޯ؟ މިގޮތުން ބަލާލާއިރު ސޯޔަށް ފާހަގަކޮށްލެވެނީ ވަރަށް މުހިއްމު ތިން ބޭކަލެއްގެ ނަން ފޮތުގަ ގެނެސްދީފަ އެބައޮތް. އޭގެ ތެރޭގަ އެއްބޭކަލަކީ ހިޝާމު ބުނު ޢުރުވާ، ވަރަށް ވަރުގަދަ ޙަދީޘް ޢިލްމުވެރިއެއް. ހަމަ އޭގެ އިތުރުން އަޙްމަދު ބިން ޙަންބަލް. އަޙްމަދު ބިން ޙަންބަލްއަކީ ހަމައެކަނި ޙަދީޘް ޢިލްމުވެރިއެއް ނޫން، މީ ވަރަށް ވަރުގަދަ ފިޤުހު ޢިލްމުވެރިއެއް. ތިކުދިންނަށް އެނގޭނެ ފިޤުހީ ހަތަރު މަޒްހަބުގެ އިމާމުންގެ ތެރެއިން އަޙްމަދު ބިން ޙަންބަލްއަކީ ޙަންބަލީ މަޒްހަބު އެބޭކަލަކަށް ނިސްބަތްވާ އިމާމު އަޙްމަދު ބިން ޙަންބަލް. ތިންވަނަ ބޭކަލަކަށް އައްޝުޢުބާ ފާހަގަކޮށްލެވެނީ. މީގެ އިތުރުން ފިޤުހު ޢިލްމަށް ބަލާލާފި ކަމުގަ ވާނަމަ، ދަރިވަރުންގެ ފޮތުގަ ދެނަމެއް ފާހަގަކޮށްދީފަ އޮންނާނީ. އެއީ އިމާމް އަބޫ ޙަނީފާ އަދި އިމާމް އަބޫ ޙަނީފާގެ ދަރިވަރެއް ކަމުގަވާ އަލް ޤާޟީ އަބޫ ޔޫސުފް. އެހެންނު؟ މީގެ އިތުރުން ޓެސްޓުގަ ލިޔާއިރުގަ ތިކުދިންނަށް އިމާމް އަޙްމަދު ބިން ޙަންބަލް ފިޤުހު ޢިލްމުގެ ތެރޭގަސް ބޭނުން ކުރެވިދާނެ. ތަފާތު އެހެނިހެން ޢިލްމުތަކަށް ބަލާލާފި ކަމުގަ ވާނަމަ، މިސާލަކަށް ތަފްސީރު ޢިލްމަށް ބަލާފިއްޔާ އައްޠަބަރީ، ހިސާބު ޢިލްމަށް ބަލާފި ކަމުގަ ވާނަމަ އަލް ޚުވާރިޒްމީ. މީގެ އިތުރުން އަލް މަސްޢޫދީއާ ޖާބިރު ބުނު ޙައްޔާނު އަދި އިބުނު ހައިސަމްއަކީ ފާހަގަކޮށްލެވޭ ތިން ބޭކަލުން. މިޒަމާނުގެ ގޮތަށް ބުނާ ކަމުގަ ވާނަމަ ޖާބިރު ބުނު ޙައްޔާނަކީ ސައިންސްވެރިއެއް، އިބުނު ހައިސަމްއަކީ އެއީ ކެމެރާގެ ތިއަރީ އެންމެ ފުރަތަމަ އީޖާދު ކުރެއްވި ބޭފުޅާ. ބަޣުދާދުގެ ތާރީޚަށް ބަލާލާއިރުގަ ހިޖުރައިން 656 ވަނަ އަހަރު، އެއީ މީލާދީ ގޮތުން ބަލާފި ކަމުގަ ވާނަމަ 1258 ވަނަ އަހަރު، ތަތާރުން އައިސް އީރާގަށް ހަމަލަދީ އީރާގު ވަނީ ތަޅާ ސުންނާފަތިކޮށްލާފަ. އެހެންވީމަ އީރާގުގެ ބަޣުދާދަށް ތަތާރުން އަރާ ބަޣުދާދު ތަޅާ ސުންނާފަތިކޮށްލުމާ ހަމަޔަށް ބަޣުދާދަކީ ޢިލްމީ ގޮތުން ބަލާފި ކަމުގަ ވާނަމަ މުސްލިމުންގެ އެންމެ މުހިއްމު މަރުކަޒު. މިހާރު ބަޣުދާދަށް ބަލާލާފި ކަމުގަ ވާނަމަ ތި ދަރިވަރުންނަށް މިފަދަ ހިތާމަވެރި އެތައް މަންޒަރެއް ބަޣުދާދުން ފެނިގެންދާނެ. ފަހުގެ ތާރީޚުތަކުގަ އީރާގުގަ ދާޚިލީ ހަނގުރާމަ ވަރަށް ބޮޑަށް ހިނގާފަ ވާތީވެ، މި ދާޚިލީ ހަނގުރާމާގެ އީރާގު ވަނީ ވަރަށް ބޮޑަށް ސުންނާފަތިވެފަ. އެހެން ހިނގާ މިހިސާބުން ދެން އީރާގާ ބެހޭގޮތުން އަހަރުމެން ވާހަކަ ދެއްކުން ހުއްޓާލަމާ ދޯ؟ ސާއަށް ހީވާގޮތުން އަދި ވަގުތުކޮޅެއް ބާކީ އެބައޮތް. އެހެންވީމަ ދެން އޮތް ފިލާވަޅާ ބެހޭ ގޮތުން ވެސް ކުޑަކޮށް މަޝްވަރާ ކޮށްލާފަ މިއަދުގެ ފިލާވަޅު ނިންމާލަން ސާއަށް ފެންނަނީ ދޯ؟ ކިހިނެއް ވާނެ ގޮތް؟ ދެން އަހަރެމެން މިއަދު މަޝްވަރާ ކޮށްލާނީ ތާރީޚާ ޙަޟާރާތު ޔުނިޓުގަ ގެނެސްދީފައިވާ ދެވަނަ ފިލާވަޅު، އެއީ އިސްލާމީ ޙަޟާރާތުގެ މުހިއްމު ބައެއް ރަށްތައް ދޭ. ކުރީގަސް ބުނިހެން ދެންމެ ތިކުދިންނަށް މި ގެނެސްދެވުނީ މުހިއްމު ބައެއް ރަށްތައް އެކެއްގެ ދަށުން އައިސްފައިވާ ރަށެއް، އެއީ އިރާގުގެ ބަޣުދާދު. މިހާރު މި ފަށަނީ އިސްލާމީ ޙަޟާރާތުގެ މުހިއްމު ބައެއް ރަށްތައް ދޭއް. މި ސުރުޚީގެ ދަށުން އަހަރެމެން އެންމެ ފުރަތަމަ މަޝްވަރާ ކޮށްލާނީ އަންދަލުސްއާ ބެހޭ ގޮތުން ދޯ؟ އިސްލާމީ ޙަޟާރާތުގެ މުހިއްމު ރަށްތަކުގެ ވާހަކަ ދައްކާއިރުގަ ތި ދަރިވަރުން އެންމެ ފުރަތަމަ ކަމަކަށް ވިސްނަންވީ، އިސްލާމީ ޙަޟާރާތުގަ ފާހަގަކޮށްލެވޭ ރަށްތަކުގެ ތެރެއިން ބައެއް ރަށްތަކުގަ މިހާރު އިސްލާމުންގެ ވެރިކަމެއް ނެތް. އެހެންނު؟ އެހެން ނަމަވެސް، އެ ރަށްތަކުގަ އަދިވެސް އިސްލާމީ ޙަޟާރާތުގެ އަސަރު ފެންނަން އެބަހުރި. އެންމެ ކައިރިން ބަލާފަ ކަމުގަ ވާނަމަ، އިންޑިއާއަށް ތިކުދިން ނަޒަރު ހިންގާލާ. އިންޑިއާގެ ވާހަކަ އަހަރެމެން އަދި ކިޔަވާނީ ތަންކޮޅެއް ފަހުން. އެހެން ނަމަވެސް މިސާލެއްގެ ގޮތުން އިންޑިއާ. އިސްލާމުންގެ ޙަޟާރާތު ވަރަށް ވަރުގަދައިން އެބައޮތް. އެކަމަކު އެތަނުގަ މިހާރު އިސްލާމީ ވެރިކަމެއް ނެތް. އެހެންނު؟ މިއަދުގެ ފިލާވަޅުގަ ކިޔަވާލަން އުޅެނީ އިންޑިއާއާ ބެހޭ މައުލޫމާތެއް ނޫން. އެހެން ނަމަވެސް، އިސްލާމީ ޙަޟާރާތުގެ މުހިއްމު ރަށްތައް ދޭއް މި ސުރުޚީގެ ދަށުން އަހަރެމެން ތިން ރަށަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނަން. އެއީ އަންދަލުސް، އިންޑިއާ އަދި ސިސިލީ. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންނަށް ގެނެސްދެން މިއުޅެނީ އަންދަލުސް ނުވަތަ ސްޕޭން. އަންދަލުސް ނުވަތަ ސްޕެއިންއަށް ބަލާލާއިރުގަ މީ މުސްލިމުން، ހުޅަނގު ބިތުން މުސްލިމުން ފަތަޙަކުރި ރަށްތަކުގެ ތެރެއިން އެންމެ ފަހުން ފަތަޙަކޮށްފައިވާ ރަށް ކަމުގަ ސާއަށް ފާހަގަކޮށްލެވެނީ. ސްޕެއިން ނުވަތަ އަންދަލުސްއަކީ އެއީ އެޓްލާންޓިކް އޯޝަންގެ އައްސޭރި ފަށުގައިވާ ރަށެއް. އެހެންވީމަ، ސްޕެއިން ނުވަތަ އަންދަލުސްގެ ހުޅަނގު ފަރާތް އޮންނާނީ އެޓްލާންޓިކް އޯޝަންއަށް. އަންދަލުސް މި ކިޔަނީ މިހާރުގެ ޕޯޗުގަލް ހިމެނޭ ސަރަހައްދުން ބަޔަކާ އަދި މިހާރުގެ ފްރާންސްގެ ސަރަހައްދުން ވެސް ބައެއް ހިމެނޭ ގޮތަށް އޭރު ފާހަގަކުރެވިފައިވާ ބަޔަކަށް. އަންދަލުސްގެ އިރުމަތީ ފަރާތުން އޮންނާނީ މެޑިޓަރޭނިއަން ކަނޑު ނުވަތަ މެޑިޓަރޭނިއަން ސީ، އެއީ ދިވެހިން މި ކިޔާ މެދުތެރޭ ކަނޑު. ކުރީގަވެސް ބުނިހެން މިހާރު ދުނިޔޭގެ ބައްރުތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، އަންދަލުސް ހިމެނޭނީ ޔޫރަޕުގެ ސަރަހައްދަށް. މި ޗާޓުގަ ކުލަ މަޑުކޮށް ތިކުދިންނަށް މި ދައްކާދެނީ މީ އަންދަލުސްގެ ޗާޓު. އެއީ މިހާރު ސްޕެއިންގެ ސަރަހައްދު އިނގޭ މީގެ މި ފެންނަނީ. މީ ހަމަ އަންދަލުސް ހިމެނޭ ސަރަހައްދު. އެހެން ނަމަވެސް މި ޗާޓުގަ ޕޯޗުގަލް ޖަހާފަ މިއޮތީ އެއީ މިހާރުގެ ސްޕެއިންއަށް ނިސްބަތްވާ ބައެއް ނޫން. އަދި މަތިން ތިކުދިންނަށް މި ފެންނަ ފްރާންސް ނުވަތަ ފަރަންސޭސި ވިލާތަކީ ވެސް މިހާރު އަންދަލުސްގެ ބައެއް ނޫން. އަންދަލުސް ނުވަތަ ސްޕެއިންއަށް ބަލާލާފި ކަމުގަ ވާނަމަ، މި ރަށަކީ އުމަވީ ޚަލީފާ އަލް ވަލީދު ބުނު މަރްވާނުގެ ދުވަސްވަރުގަ ހިޖުރައިން 92 ވަނަ އަހަރު، އެއީ މީލާދީ ގޮތުން ބަލާފި ކަމުގަ ވާނަމަ، 711 ވަނަ އަހަރު މުސްލިމުން ފަތަޙަކޮށްފައިވާ ރަށެއް. މި ސަރަހައްދު ފަތަޙަކުރުމަށްޓަކާ ފޮނުވި ލަޝްކަރުގެ ކޮމާންޑަރެއްގެ ގޮތުގަ ދެބޭކަލަކު ހަމަޖެއްސެވި ކަމަށް ދަރިވަރުންގެ ފޮތުގަ އޮންނާނެ. އެއީ މޫސާ ބުނު ނުޞައިރު އަދި ޠާރިޤު ބުނު ޒިޔާދު. މީގެ ތެރެއިން ޠާރިޤު ބުނު ޒިޔާދަކީ އެއީ މޮރޮކޯއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭކަލެއް. މޮރޮކޯއަކީ އަންދަލުސްގެ ދެކުނުން އެންމެ ކާރީގަވާ ޤައުމު. އަންދަލުސުން ފާހަގަކޮށްލެވޭ ރަށްތަކަށް ބަލާލާއިރުގަ، އަންދަލުސްގެ ޤުރުޠުބާ، އިޝްބީލިޔާ އަދި ޣަރުނާޠާއާއި ބަލަންސިޔާއަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ހަތަރު ރަށް. މި ނަންތައް ތިކުދިން އިމްތިޙާނަށް ދަސްކޮށްފަ ބަހައްޓާތި އިނގޭ. މިހާރު މި ފެންނަ ޗާޓުގަ ތިކުދިންނަށް ތި ފެންނަނީ އަންދަލުސްގެ ބަލަންސިޔާ އޮންނާނީ މި ސަރަހައްދުގަ ކަނޑުގެ އައްސޭރި ފަށުގަ. ބަލަންސިޔާގެ އިތުރުން ދެން ފާހަގަކޮށްލެވޭ އަނެއް ތިން ރަށަކީ ޤުރުޠުބާ އަދި ޣަރުނާޠާ، އޭގެ އިތުރުން އިޝްބީލިޔާ. ކުރިން ވެސް ބުނިފަދައިން އެ ސަރަހައްދަކީ އެއީ ޕޯޗުގީޒު ވިލާތުގެ ބަޔަކާ އަދި ފަރަންސޭސި ވިލާތުގެ ބައެއް ހިމެނޭ ގޮތަށް ފާހަގަކުރެވިފައިވާ ސަރަހައްދެއް އިނގޭ. އަންދަލުސް މި ފާހަގަކުރެވެނީ ޔޫރަޕް ސަރަހައްދަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އިސްލާމީ ޙަޟާރާތުގެ އަސަރު އެންމެ ބޮޑަށް މިހާރުވެސް ފެންނަން އޮތް އެއް ސަރަހައްދުގެ ގޮތުގަ. އެހެންވީމަ، މި ފިލާވަޅުގަ ފަންނުވެރިކަމާ އުފެއްދުންތެރިކަމުގަ އަންދަލުސްއިން ފެންނަން ހުރި ކަންތައްތައް ނުވަތަ އަންދަލުސްއިން ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ވާހަކަ ތިކުދިން އެބަޖެހޭ ދަސްކޮށްލަން ވަރަށް ރަނގަޅަށް އިނގޭ. އެންމެ ފުރަތަމަ ކަމަކަށް ސާ ތިކުދިން ގާތުގަ ބުނެލަން ބޭނުންވަނީ، އަންދަލުސްގެ މަގުތައް އަލިކުރުމަށްޓަކާ ރޭގަނޑު ބައްތި ދިއްލާފަވޭ. ރޭގަނޑު ބައްތި ދިއްލުމުގެ ސަބަބުން އަންދަލުސްގެ މަގުތައް ހިނގާ ބިނގާވެ އުޅުމަށް ފަސޭހަ ތަނެއްގެ ގޮތުގަ ހަމަޖެހިގެން ދިޔަ. މިސާލަކަށް ބަލާފި ކަމުގަ ވާނަމަ، މިގޮތަށް މަގުތަކުގަ ބައްތި ދިއްލާ އެ މަގުތައް އަލިކުރެވިފަ ވުމުގެ ސަބަބުން އާންމު ރައްޔިތުންނަށް ވަރަށް ފަސޭހަ ވެގެން ދާނެ. އެހެން ނުވާނީ، މިހާރުވެސް ތިކުދިންނަށް ފެންނާނެ މާލޭގަ، ހުޅުމާލޭގަ ނުވަތަ ވިލިނގިލީގަ އަދި ހަމަ އެގޮތަށް ރާއްޖެތެރޭގަ ހަމަ ހުރިހާ ރަށެއްގަވެސް މަގުތަކުގަ މިހާރު ވާނީ ބައްތިތައް ދިއްލާފަ. ރޭގަނޑު މަގުތަކުގަ ބައްތި ދިއްލުމުގެ ސަބަބުން އެ ރަށްރަށުގެ އަހުލުވެރިންނަށް ހިނގާ ބިނގާވެ އުޅުމާ އެއްތަނުން އަނެއްތަނަށް ދިއުމުގަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއްވޭ. ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލެވެނީ، މީސްތަކުންގެ މުދަލާ ގެދޮރު ހިމާޔަތްކުރުމަށްޓަކާ ރޭގަނޑުގެ ވަގުތުތަކުގަ ފޯރިމަރާނެ ފުލުހުން މަގުތަކަށް ނެރޭ. މީގެ ސަބަބުން މީސްތަކުންގެ މުދާ، މީސްތަކުންގެ ގެދޮރު އަދި މީސްތަކުންނަށް ރައްކާތެރިކަން ލިބިގެންދޭ. އެހެންވީމަ، މިއަދު ދިވެހިރާއްޖޭން ވެސް ތިކުދިންނަށް ފެންނާނެ މަގުތަކުގަ ފުލުހުންގެ އުޅަނދުފަހަރު، މިސާލަކަށް ފުލުހުންގެ ކާރުތަކާ، ފުލުހުންގެ ސައިކަލްތަކާ އަދިވެސް ތަފާތު ވައްތަރުގެ އުޅަނދުފަހަރު ހަރަކާތްތެރިވާނެ. ހަމަ އެގޮތަށް ޔުނީފޯމް އަޅައިގެން ފުލުހުން މަގުމަތީގަ ހަރަކާތްތެރިވާ މަންޒަރު ތިކުދިންނަށް ފެންނާނެ. ހަގީގަތުގަ މަގުމަތީގަ ފުލުހުން ހަރަކާތްތެރި އެވަނީ އާއްމު ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމަށްޓަކާ. އެހެންވީމަ ތި ދަރިވަރުން ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ ވަރަށް މުހިއްމު ކަމެއް މިތާ ބުނެލާނަން. މަގުމަތީގަ ހަރަކާތްތެރިވާ ފުލުހުންނަށް އެއްބާރުލުން ދިނުމަކީ ސާގެ ވެސް އަދި ތިޔަ ދަރިވަރުންގެ ވެސް އަދި ދިވެހި ރާއްޖޭގެ ކޮންމެ ރައްޔިތެއްގެ އިތުރުން ދިވެހި ރާއްޖޭގަ ދިރިއުޅޭ ކޮންމެ ފަރުދެއްގެ މައްޗަށް ލާޒިމު ކުރާ ކަމެއް. އެ ކީއްވެ؟ އެއީ ފުލުހުން އެ ކޮށްދެނީ ހަގީގަތުގަ ރައްޔިތުންނަށްޓަކާ ކޮށްދޭ ޚިދުމަތެއް. އެއީ ފުލުހުންގެ އަމިއްލަ މަސްލަހަތަށް ކޮށްދެއްވާ ކަންތައްތަކެއް ނޫން. އަހަރެމެންގެ ފުރާނަ، އަހަރެމެންގެ ނަފްސު، އަހަރެމެންގެ މުދާ، އަހަރެމެންގެ ގެދޮރު ހިމާޔަތް ކުރުމުގެ މަސްއޫލިއްޔަތު ފުލުހުން އެ އުފުލާދެނީ. އެހެންވީމަ ފުލުހުންނަކީ ހަގީގަތުގަ އާއްމު ރައްޔިތުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ ބައެއް. ހަގީގަތުގަ އެންމެ ފުރަތަމަ މަގުތަކަށް ފުލުހުން ނެރެގެން މަގުތަކުގަ ފޯރި މަރާ، މަގުތަކުގެ އަމަންއަމާންކަން ބަލަހައްޓާ، މުޅި ރަށުގެ މުޅި ޤައުމުގެ އަމަންއަމާންކަން ބަލަހައްޓުމުގެ އާދަކާދަޔާ ސަގާފަތެއް އެކުލަވާލި ބަޔަކީ އަންދަލުސްގެ މުސްލިމުން. މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ އަނެއްކަމަކީ ރަށުތެރެ ސާފުކުރުމަށްޓަކާ ކުނިއުކާލާނެ އިންތިޒާމެއް އަންދަލުސްގަ ވަނީ ޤާއިމުކޮށްދެއްވާފަ. މިގޮތުން ފާހަގަކުރެވެނީ މިހާރު ތިކުދިންނަށް ފެންނާނެ މާލޭގަ، ހުޅުމާލޭގަ، ވިލިމާލޭގަ ވެމްކޯގެ ވެހިކަލްތަކާ ވެމްކޯގެ މުވައްޒަފުން އެއްތަނުން ކުނި ނަގައިގެން އެ ވެހިކަލްތަކަށް އަޅާފަ އަނެއް ތަނަކަށް ގެންގޮސް ކުނި ހުސްކުރާ މަންޒަރު. އެ ކުނިތައް ރައްކާތެރި ގޮތުގަ އެހެން މީހުންނަށް އުނދަގޫ ނުވާނެ ފަދަ ގޮތަކަށް ނައްތާލެވުމުގެ މަސައްކަތް ކުރެވެމުންދާ މަންޒަރު. ހަގީގަތުގަ އަންދަލުސްގަ މި ވެމްކޯގެ ނިޒާމު ގާއިމު ކުރެވިފައިވޭ. ދެން އެ ޒަމާނުގަ ވެމްކޯއެކޭ ނުކިޔާނެ ދޯ؟ އެހެން ނުވާނެ. މިހާރު ވެމްކޯ، އެކަމަކު އެ ޒަމާނުގަވެސް އެ ހަމަ ކުނި އުކާލާ މީހުން. އެ ބުނެދޭން މިއުޅެނީ މިހާރު ރާއްޖޭގަ ތައާރަފްވެފަ މިއޮތް ކުނި އުކާލުމުގެ ނިޒާމު ނުވަތަ މި ވައްޓަފާޅި، ވެމްކޯގެ ނިޒާމު އަންދަލުސްގެ މުސްލިމުން ވަނީ މާ ކުރިން ޤާއިމުކޮށްފައި. ގޭގެއިން ކުނި ނެރެގެން ޖަމާކުރާނެ ތަންތަން ހަދާފަވޭ. އެ ތަންތަނުން ކުނި ނަގައިގެން ކުނި އުކާލުމަށް ޚާއްޞަ ކުރެވިފައިވާ ވަކި ސަރަހައްދެއް ކަނޑައެޅިފަވޭ. އެ ތަންތަނުން ކުނި ނަގައިގެން ގެންދިއުމަށްޓަކާ ވަކި ޚާއްޞަ ބަޔަކު އައްޔަނު ކުރެވިފަވޭ. އަދި އެ ކުނި އުފުލުމުގަ ގެރިގާޑިޔާ ބޭނުންކޮށްފަވަނީ. އެ މިއަދުގެ ގޮތުން ބަލާފި ކަމުގަ ވާނަމަ، ވެމްކޯގެ ހުރި ކުނި އުކާލާ ލޮރީތައް ނުވަތަ ވެހިކަލްތައް. އެ ޒަމާނުގަ ދެން އިންޖީނުލީ އުޅަނދުފަހަރު ނުހުންނާތީވެ، އެ ޒަމާނުގަ ހުންނަނީ ގެރިގާޑިޔާތައް ދޯ؟ އެހެންވީމަ ތިކުދިންނަށް އަސްލު ބުނެދޭން މިއުޅެނީ، ކުނިއުކާލުމާ ރަށުތެރެ ސާފުކުރުމުގެ އިންތިޒާމުތަކަކީ ނުވަތަ މި ވައްޓަފާޅިއަކީ މީ މުސްލިމުން މާ ކުރިންސުރެ ވެސް ތަޖުރިބާ ކުރަމުން އައި ކަންތައްތަކެކޭ. ދެން ހަމަ މިއާއެކުގަ ފާހަގަކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު ކަމަކީ ކޮބާ؟ މި ކަންތައްތަކަކީ މީ ކުރިން ޔޫރަޕް މީހުން އެއްވެސް ވަރަކަށް ދަންނަ ކަންތައްތަކެއް ނޫން. މީ މުޅިން ވެސް މުސްލިމުންގެ ފަރާތުން ޔޫރަޕް މީހުންނަށް ވާރުތަކޮށްފައިވާ ކަންތައްތައް. މުސްލިމުންގެ ފަރާތުން ޔޫރަޕް މީހުން ދަސްކޮށްފައިވާ ކަންތައްތައް. ދެން ހަމަ މިއާއެކުގަ އަންދަލުސްގެ މަގުން ވިލާތުގެ އެހެން ގައުމުތަކަށް އިރުމަތީ ޙަޟާރާތުގެ އަސަރު ފޯރާފަވަނީ. މާނަޔަކީ، އިސްލާމުންގެ ޙަޟާރާތުގެ އަސަރުތައް ޔޫރަޕަށް ދިޔައީ އަންދަލުސްގެ ތެރެއިން ލާފައޭ. އަންދަލުސްގެ މީހުންގެ ކިބައިންނޭ ޔޫރަޕް މީހުން އިސްލާމީ ޙަޟާރާތުގެ އަސަރުތަކުގެ ބޮޑު ބައި ދަސްކޮށްފަވަނީ. އެހެންވީމަ، އަންދަލުސް ހިމެނިގެން މިދަނީ ޔޫރަޕަށް އިސްލާމީ ޙަޟާރާތުގެ އަސަރުތައް ފޯރުވުމުގެ އެންމެ މުހިއްމު އެއް މަރުކަޒު ކަމުގަ. މިގޮތުން މިސާލަކަށް ބަލާފި ކަމުގަ ވާނަމަ، ބޭސްވެރިކަމުގެ އަސަރު ފޯރާފަވަނީ މުސްލިމުންގެ ފަރާތުން، ހިސާބު ޢިލްމު ދިޔައީ އަންދަލުސްގެ މުސްލިމުންގެ ފަރާތުން، ފަލަކީ ޢިލްމުގެ އިތުރުން ޖޯގްރަފީ ޢިލްމާ އަދި ކެމިސްޓްރީއާ ފިޒިކްސް ޢިލްމަކީ ވެސް އަންދަލުސްގެ މުސްލިމުންގެ ފަރާތުން ޔޫރަޕަށް ވާރުތަވެފައިވާ އެއްޗެއް. އެހެންވީމަ، ކުރުގޮތަކަށް ބުނަންޏާ ބުނެވިދާނެ، ތައުލީމު އުނގެނުމުގެ އެއްވެސް ސަގާފަތެއް ޔޫރަޕުގަ ނެތް ދުވަސްވަރެއްގަ އަންދަލުސްގެ މަގުން ލާފަ ތައުލީމު އުނގެނުމުގެ ސަގާފަތް ޔޫރަޕަށް ފެތުރި ބަޔަކީ މުސްލިމުންނޭ. މީ ވަރަށް މުހިއްމު މައުލޫމާތެއް އިނގޭ. ޔޫރަޕްގެ އެންމެ ފުރަތަމަ ކިޔަވާދޭން ފެށި ބަޔަކީ ކޮބާ؟ މުސްލިމުން. ޔޫރަޕް މީހުންނެއް ނޫން. މިއަދު ތައުލީމީ ގޮތުން ޔޫރަޕް މީހުން ކިތަންމެ ކުރިއަރާފަ ވިޔަސް، އެ ކަންކަމަކީ އެއީ މުސްލިމުންގެ ފަރާތުން ކޮޕީކޮށްގެން އުނގެނިފައިވާ ކަންތައްތައް. ހަގީގަތުގަ މުސްލިމުން ޣާފިލުވިލެއް ބޮޑުކަމުން ނުވަތަ އެހެން ގޮތަކަށް ބުނާ ކަމުގަ ވާނަމަ، ކަންތައްތަކުގަ މުސްލިމުން މާބޮޑަށް ފަރުވާކުޑަކޮށްލުމުގެ ސަބަބުން މިއަދު ޔޫރަޕް މީހުން އެވަނީ މުސްލިމުންނަށްވުރެ މާ ބޮޑުތަނުން ވެސް ކުރިއަރައިގެން ގޮސްފަ. ޔޫރަޕަށްވުރެ މުސްލިމުން ކުރިއަރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަލުން މުސްލިމުން އެބަ ޖެހޭ ޢިލްމު އުނގެނުމާ، ޢިލްމު ފެތުރުމުގެ މަސައްކަތް ފުޅާ ދާއިރާއެއްގަ ކުރަން. އަންދަލުސްގެ މުސްލިމުން ކޮށްފައިވާ ހިދުމަތްތަކަށް ބަލާލާއިރު ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ ފަލަކީ ޢިލްމުގެ ރޮނގުން މުސްލިމުން ކޮށްފައިވާ ހިދުމަތްތައް ފާހަގަކޮށްލެވޭ. މިގޮތުން އޮބްޒަވޭޓަރީ ހަދައިގެން ޖައްވު ތެރޭގަ ހިނގާ ތަފާތު ކަންތައްތައް ދެނެގަތުމުގެ މަސައްކަތް މުސްލިމުން ކޮށްފައިވަނީ އަންދަލުސްގަ. ހަމަ އެއާއެކުގަ ހިސާބު ޢިލްމަށް ބަލާލާއިރުގަ، ހިންދީ ވިޔަ އަކުރު ތިކުދިންނަށް އެނގޭނެ ދޯ؟ ހިންދީ ވިޔަ އަކުރު ޔޫރަޕްގެ ގައުމުތަކަށް ދިޔައީ ވެސް އަންދަލުސްގެ މުސްލިމުންގެ ފަރާތުން. މީ އަންދަލުސްގަ ބިނާކޮށްފައިވާ އޮބްޒަވޭޓަރީތަކުގެ ތެރެއިން އެއް އިމާރާތް. އަންދަލުސްގަ އުފެދުނު ޢިލްމުވެރިންނަށް ބަލާލާއިރުގަ އިބުނު ރުޝްދު އަދި މީގެއިތުރުން އަބޫ ޢަމްރު ދާނީއާ އިބުނު ޢަބްދުލް ބައްރުގެ އިތުރުން އައްޝާޠިބީ އަދި އިބުނު ޙަޒްމަކީ ފާހަގަކޮށްލެވޭ ބޭކަލުން. ތިކުދިން އިމްތިޙާނަށް ތައްޔާރުވަމުން ދާއިރުގަ މި ނަންތައް ތިކުދިން ވަރަށް ރަނގަޅަށް ދަސްކުރަން ޖެހޭނެ އިނގޭ. އެހެންވީމަ ސާ މި އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅުން ތި ދަރިވަރުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އެކަމަކު އަދި އެއްކަމެއް ތިކުދިން ގާތުގަ ސާ ބުނެލަން ބޭނުން، މިއީ ވަރަށް މުހިއްމު ކަމެއް. އެ ކަމަކީ އެއީ ހުރިހާ ދަރިވަރުން ވެސް ފިލާވަޅުތައް ރަނގަޅަށް ކިޔާ މުޠާލިޢާ ކުރަމުން ގެންދާތީ، އިމްތިޙާނު އަތުވެދާނެ ކަމަށް ތިކުދިންނަށް ވެސް ފެންނަ ދިމަދިމާ ފާހަގަކޮށްފަ، އެތަންތަން ފޮތުން ވެސް ފާހަގަކޮށްލާފަ ބަހައްޓާތި. އަދި އެ މައުލޫމާތުތައް ތިކުދިން ރަނގަޅަށް ކިޔާ ފަރިތަ ކުރަމުންދާތި. ސާގެ ދުޢާއަކީ ހުރިހާ ދަރިވަރުންނަށް ވެސް ކާމިޔާބު ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.